บายดีเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิ Official คือเก่าเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับลาวเอ็กต้าเนาะ ของงวดวันที่ 2 เมษาเนาะพี่น้องเนาะ มาเบิ่งผลมันออกนำกันพี่น้อง ข้างบนเนาะ 517 ข้างล่างออก 57 พี่น้อง มีแต่ 81 เนาะ โอ้ย แต้มเดียวเนาะพี่น้องเนาะ สำหรับตัวเด่นมื้อนี้ก็ถือว่าหลุดเนาะพี่น้องเนาะ ลาวเอ็กต้ามื้อนี้ก็ถือว่าหลุดเนาะพี่น้องเนาะ หลุดเนาะพี่น้อง หลุดก็คือหลุดเนาะพี่น้องเนาะ 517 90 12 ไม่มา 67 89 มา 78 90 มา 90 12 ไม่มา 43 มา 53 กะไปกันต่อเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้าเนาะ ก็ยังใช้สูตรนี้สูตรเก่าเนาะพี่น้อง ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ บ่แม่นว่ามันหลุดแล้วก็เปลี่ยนสูตร บ่แม่นเด้อพี่น้อง เฮาก็ยังใช้สูตรเก่าอยู่พี่น้อง สำหรับงวดวันที่ 3 เนาะ บัดนี้ 3 เมษายนเนาะ 68 สำหรับหวยลาวเอ็กต้าเนาะ ก็ยังใช้สูตรเก่าเด้อพี่น้องเด้อ สามตัวเด่นมาตัวหนึ่งเนาะ สำหรับมื้อนี้ก็หลุดพี่น้อง หลุดก็ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ มื้อนี้มันอาจสิหลุด แต่ว่ามื้ออื่นมันก็บ่แน่เนาะพี่น้อง มันบ่หลุดเกินสามงวดดอกพี่น้อง ถ้ามันหลุดจากสามงวดเนาะ บ่าวภูมิจั่งสิมาเปลี่ยนสูตรใหม่เนาะ ก็ลองใช้สูตรนี้เบิ่งก่อนเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้อง ถ้ามันยังหลุดอีกจักสามงวดเนาะ บ่าวภูมิจั่งสิเปลี่ยนสูตรให้ใหม่ ก็ยังใช้สูตรนี้สูตรเก่าอยู่เด้อพี่น้อง สำหรับลาวเอ็กต้าเนาะ สำหรับเด่นมื้ออื่นเนาะ เด่น 3 4 5 เนาะพี่น้องเนาะ สำหรับเด่นมื้ออื่นเด่น 3 4 5 เด้อพี่น้องเด้อ สำหรับแนวทางเนาะ หวยลาวเอ็กต้าเนาะ นี่เด่น 3 4 5 เนาะพี่น้อง นี่ สูตรสามตัว สำหรับสูตรสามตัวเด้อพี่น้อง 062 062 นี่คือสูตรสามตัวเนาะพี่น้องเนาะ นี่ เอ้า ไม่มาเร็วจังล่ะ ขอบคุณครับ มาเร็วนะเนี่ย เดี๋ยวแมวเข้ามา เรามาจับคู่นำกันพี่น้อง บัดนี้ จับคู่เนาะ จับสามก่อนพี่น้อง 36 37 38 46 47 48 56 57 58 นี่เด้อพี่น้อง สำหรับลาวเอ็กต้ามื้ออื่นเนาะ แต่ว่าตัวเด่นเนาะ ให้เด่น 4 กับ 5 เด้อพี่น้อง ให้เด่น 4 กับ 5 เนาะพี่น้องเนาะ 3 คือตัวรองพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้างวดวันที่ 3 เมษายนเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official ให้เด้อพี่น้องเด้อ สบายดีครับ